안녕하십니까. 코골이 클리닉의 배송호 원장입니다. 오늘은 50대의 코골이 불면증으로 오신 분의 치료 내용을 좀 설명드리고자 해요. 이분은 지금처럼 유튜브 보고 오신 분이에요. 어디서 부산에서. 요즘에는 지방에서도 많이 올라오세요. 왜냐하면은 실은 교통이 많이 좋아졌기 때문에. 또 하나 뭐냐면은 이런 말 하면 좀 그렇겠지만 코골이나 무호흡을 전문적으로 치료하는 병원이 실은 몇 군데 없어요. 그러니까 멀리서 저한테 오시는데 이분 같은 경우에는 코골이는 한 5년 정도 되신 분이에요. 그렇게 많이 오래되신 건 아닌데 소리도 크고 횟수도 심하고 무호흡도 심하고, 그리고 이분이 얘기하는 게 보통 동반되는 게 그거죠. 불면증이 있는데 잠들기 힘든 거냐, 중간에 계속 괴로운 거냐. 이분은 이게 주로, 이것도 있긴 한데 중간에 한두 번 깨시고 낮에 졸림과 졸음 운전이 살짝 있는 분이에요. 그리고 또 하나, 이런 분들은 보통 통상적으로 비염이 많이 동반되는데 이분은 코막힘에 대한 비염 증상을 갖고 있던 분이에요. 그래서 우리의 치료의 목표는 뭐가 되겠어요? 당연히 코골이 무호흡. 불면증에 대해서는 과연 구조적인 불면증이 해결될 것이냐, 비염은 당연히 좋아질 거다 라는 생각으로 저희가 이제 접근을 했고요. 저희가 항상 구조를 보죠. 코랑 목이랑 아래랑 세 군데, 그걸 한 걸 잠깐 보여드리겠습니다. 네, 그래서 저희가 세 군데를 기본적으로 보죠. 1번 코, 2번 목이, 3번 목 아래. 세 군데가 얼마나 좁으냐, 좁은 부분을 과연 수술로 확실하게 넓힐 수 있겠느냐에 대한 고민을 해요. 코 먼저 보시면 우리가 바라는 코는 이렇게 널찍한 코. 여기로 바람이 잘 들어가야지 수술을 하고 목골수라건 양압기를 쓰건 의미가 있는 거고요. 이분의 코를 봤을 때는 수술 전 상황인데요. 틈이 너무 좁죠. 그리고 긁히니까 피딱지가 좀 있고 건조하고, 이분은 이걸 불편감을 비염도 느꼈던 분이에요. 목구멍을 보게 되면 목구멍이 넓으면 좋을 건데 전반적으로 처졌죠. 그래서 눌러서 보더라도 이분의 목은 전반적으로 처져 있는 부분, 목젖도 처진 게 있고 편도가 살짝 큰 게 남아있고, 후두 덮개 쪽을 보게 되면 한 중간 정도 되는, 너무 넓지도 너무 좁지도 않은 정도의 사이즈를 갖고 있습니다. 이번이 저희 병원에서 수면 다원 검사를 시행하지 않았죠. 다른 병원에서 검사했어요. 실은 그러셔도 돼요. 다른 병원에서 검사한 게 1년 이내이면 갖고 오셔도 되거든요. 봤을 때 이분의 무호흡증은 시간당 23회 정도, 안심하진 않고 한 중간 정도, 심한 정도의 무호흡증을 갖고 오셨습니다. 그래서 이분한테는 비염적인 치료, 코골이 모변증 치료를 저희가 항상 권하는 위에 두 군데만 수술적 치료를 하자. 이 아래쪽은 그러면 저절로 어느 정도 열릴 거다. 안 되면 턱 밴드 정도는 저희가 고민할 수 있고 양압기 할 가능성은 높지 않다. 저희가 이렇게 얘기하고 수술을 진행을 합니다. 수술이 진행됐어요. 수술한 후에 결과를 보게 되면 이분이 수술하고 나서 저희가 그 다음에 확인한 거는, 이분이 집이 부산이니까 자주는 못 오셨어요. 저희가 충분히 확인하고 중간중간에 확인했고, 그 다음에 확인한 게 저희가 24년도 8월에 수술했고 결과는 한 7개월 후인 3월 달에, 25년도 3월에 평가를 했습니다. 수술 사진을 먼저 보여드릴게요. 수술 전에 콧구멍이 별로 굉장히 좁았죠. 수술 후에 찍은 사진을 보게 되면 콧구멍이 이렇게 넓어졌습니다. 이거는 굉장히 중요합니다. 모든 코골이 치료에 중요합니다. 코골이 치료의 제일 원칙은 코로 숨 쉰다. 왜? 입을 다물어야 되기 때문입니다. 양압기를 쓰시던 수술하건 무조건 제일 원칙은 입을 다문다예요. 입을 다물어야 돼요. 왜냐하면 코로 들어간 바람이 내려가서 밑으로 내려가야 후두 덮개가 열리는데 입을 벌려버리면 새버리면 효과가 없거든요. 그래서 무조건 양압기를 쓰건 목골수라던 코는 이렇게 열려 있어야 됩니다. 자, 목구멍을 보여드리면 목구멍은 전에는 이렇게나 좁았었고 힘을 빼면 처져 있었던 목이었죠. 자, 수술하고 나서 봤더니 이 목의 상태는 저희가 이렇게 잽니다. 목젖은 되도록 안 건드리죠. 그러니까 이렇게 넓어지고 흉터 생겼고 당겨진 힘이 생기는 겁니다. 목젖도 짧아졌고요. 자,
수술은 이 정도까지입니다. 저희가 아래쪽까지는 수술하지 않으면 위험하기 때문에. 이러고 나서 평가를 했죠. 이분의 평가해 주신 분은 가족 중에 조카분이 평가해 주신다고 해요. 물어보죠. 저희가 코골이가 요만큼 좋아졌습니까? 이만큼 좋아졌습니까? 무호흡은 요만큼 이만큼, 그 이외에 불면증은 어떻습니까? 물어봤어요. 자, 코골이는 우선은 이만큼 좋았다고 만족스럽다. 이분도 그 다음에 무호흡도 거의 보이지 않는다. 그래서 이분은 추가적인 턱밴드를 저희가 권하지 않았고요. 그 다음에 아까 잠들기 힘든 불면증도 사라지셨다고 해요. 불면증은 두 개의 원인이죠. 정신적인 문제에 의한 불면증, 구조적으로 코나 목이 답답해서 잠을 못 드는 불면증. 이분은 결국 이거였죠. 그래서 이런 경우에 비염도, 코골이, 무호흡도, 불면증도 한 번에 다 해결된 케이스여서 제가 보고를 드립니다.